إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، الذي أرسل إلى الناس كافة بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم. وقال الله تعالى في شأن حبيبه: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. দুরূদ শরীফ পড়ি, দুরূদ ইব্রাহিম পড়ি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. كريم السجايا، جميل الشيم، نبي البرايا، شفيع الأمم، بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. کی محمد محمد سے، وفاتوں میں تو ہم تیری ہیں، کی جہاں چیز ہے کیا لوح قلم تیری ہے۔ بلغ العلى بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. মহব্বতে একটু সময় আল্লাহর জিকির করি। আল্লাহ, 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 আল্লাহ। জুরে, মহব্বতে। আল্লাহ, আল্লাহ। يا ذا الجلال والإكرام، يا الله، يا سلام، يا ذا الجلال والإكرام، يا الله، يا سلام، يا جليل، يا برهان، يا جليل، يا برهان، يا حنان، يا منان. الله، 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 الله. এসকে। আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সকলে ইখলাস করি, এর সাথে কই, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার সামনে উপবিষ্ট মুরব্বিয়ানে কেরাম, ছোট ছোট সোনামণিরা, কলিজার টুকরা যুবক ভাইয়েরা, পর্দার আড়ালে অত্যন্ত শ্রদ্ধেয় মা বোনেরা, আল্লাহ পাক রব্বুল আলামিনের দরবারে লাখো শুকরিয়া যে মহান রব্বুল আলামিন আপনারে আমারে দুনিয়ার বিভিন্ন কাজ থেকে ফারিগ করে জুমার দিন, সাপ্তাহিক ঈদের দিন, জুমার নামাজ পড়ার জন্য মসজিদে আসার এবং বসার তৌফিক দান করছেন। সেই মহান রব্বুল আলামিনের দরবারো কালিমাতুশ শুকুর আদায় করি, সবাই জুরে সুরে মহব্বতে অন্তর অন্তঃস্থল থাকি বলি, আলহামদুলিল্লাহ। অখনো আল্লাহ পাক রব্বুল আলামিনের শুকরিয়া করি যে মহান রব্বুল আলামিন দুনিয়ার বিভিন্ন কাজ থেকে ফারিগ করে সুস্থ শরীর রাখিয়া আল্লাহর হুকুম পালন করার লাগি জুমার দিন ইমাম সাবর পিছনে জুমার নামাজ পড়ার লাগি আটি আটি মসজিদের মধ্যে আইতাম পারছি। আমরার লাখান অনেক মানুষ, কেউ কেউ অসুস্থ, মেডিকেল আছইন, আবার কেউ কেউ বাড়ির মধ্যে অসুস্থ, কেউ কেউ আবার এখন বাড়ির মধ্যে ঘুরাইতে আছইন, চক্কর দিতে আছইন। আমরা আল্লাহ পাক রব্বুল দরবারো আবারও শুকরিয়া করি যে সব থাকি বাছাই করিয়া আপনার প্রতি আমার প্রতি মায়া করছইন, মহব্বত করছইন বিধায় মসজিদের সর্বপ্রথম মসজিদের মধ্যে আইতে পারছি। আবারও শুকরিয়া দান করি না, আলহামদুলিল্লাহ। কিয়ামত পর্যন্ত আপনে আমি যে শুকরিয়া করি কমবো নি আল্লাহ তাআলা নিয়ামত থাকি? আল্লাহ তাআলার কত নিয়ামত খাইরাম, এ সময় খানা খাই, এক প্লেট হিসাবে পেট ভরে না। হিসাবে দেও, আরো দুই এক প্লেট দেও। তরকারি ভালা অইলে কিতা মনত করে? পেট টানাইয়া খাই কি খাই না? আল্লায় যদি ইতার জবাব লইন কিয়ামতর ময়দানো, বলে, "আমার যে নিয়ামত খাইয়া আইছো দেও", পারবো নি জবাব দিব আপনে আমি? না, তুই না দেখি আপনারা। এর কারণে বেশি আল্লাহ তাআলার শুকরিয়া করতাম। হাঁটতে বইতে আলহামদুলিল্লাহ পড়তাম, কারণ আপনে আমি যদি হাঁটতে বইতে আলহামদুলিল্লাহ পড়ি, আসমান এবং জমিনের মধ্যে আপনার আমার যত গুনাহ আছিল, সব গুনারে আল্লাহ পাক রব্বুল আলামিন একবার আলহামদুলিল্লাহ কওয়ার কারণে মহান রব্বুল আলামিন সব ফানা করে দিলেন। সুবহানাল্লাহ, শেষ করে দিলেন। অর্থাৎ সগিরা গুনারে ছোট করে দিলেন, শেষ করে দিলেন। কবিরা গুনাহ তো তওবা না করলে মাফ নাই। যাই হোক, এই জুমার দিন এক হাদিসর মধ্যে আইছে, যে ব্যক্তি জুমার দিন সূরা কাহফ পড়বে, এই তো জানি না, আমরা পারি না, মা বোন অকলে কইলাম যারা কাহফ পারে, এটার ফজিলত কিন্তু অনেক। হাদিস শরীফর মধ্যে আইছে, যে ব্যক্তি জুমার দিন সূরা কাহফর 10টা আয়াত পড়বো বা 10টা আয়াত মুখস্থ সূরা কাহফ পড়বো, এক সপ্তাহের মধ্যে, গেছে সপ্তাহের এক সপ্তাহের ভিতরে 5-6 দিন, 7 দিন যে বান্দার যত সগিরা গুনাহ আছিল, শুক্রবারের সকালে একবার পড়ার কারণে বান্দার যত সগিরা গুনাহ আছিল, মহান রব্বুল আলামিন সমস্ত সগিরা গুনাহ মাফ করি দিলেন। সুবহানাল্লাহ। মা বোন অকলে চাই কইরা, আজকে ইতা কিতা হাদিস আছে? তাও না পারি। সূরাতুল ইখলাস, আমরা প্রত্যেকে জানি ইখলাস, সূরাতুল ইখলাস, কুল হুয়াল্লাহ। শুক্রবার দিন আইছে, কমপক্ষে তো যে সময় রান্দাত যাই, রান্না শুরু করি, যে কোনো কাজ কাম শুরু করি, বিসমিল্লাহ করি শুরু করি, আউযু বিসমিল্লাহ করি হাঁটাত করি দিয়ে, ও পড়ি নিলে সূরাতুল ইখলাস একবার, একবার পড়লে 10 পারা কোরআন শরীফ পড়লে যেই পরিমাণ সওয়াব হয়, ওই পরিমাণ সওয়াব আপনার আমার আমলের মধ্যে মহান রব্বুল আলামিন দিলেন। সুবহানাল্লাহ। বেজান বেজান আলহামদুলিল্লাহ কই কমতো না, কারণ একটা হাদিসের মধ্যে আইছে, হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা যুদ্ধের সময় হযরত আলী রাদিয়াল্লাহু তাআলা দেখলা অনেক কাজ কাম কররা, কইলা, "তোমার লাগি খাদিমা আনা লাগবো, আল্লাহর নবী তো যাও তোমার বাপের কাছে।" মা বোন অকলে কিছু কাজ কাম করার মধ্যে আইলে অগুল হগুডুল হল, কিন্তু সাহাবায়ে কেরাম তারার জিন্দেগি দেখা যায়, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা কইলা, "না, আমি একলা একলা কাজ কাম করতে পারবো।" ও মাতে মাতে মাতাইও। তো কইলা, হযরত আলী রাদিয়াল্লাহু তাআলা করতে রাগ করি গেছে। যখন করতে গেছেন গিয়া, হযরত ফাতেমা রাদিয়াল্লাহু তাআলা বাড়ির মধ্যে গেছেন। ইয়া কইছেন, হযরত আয়েশা রাদিয়াল্লাহু তাআলা আনহারে কইলা, "আম্মা, স্বামী তো আমার প্রতি অসন্তুষ্ট, আপনার দরবারে তো দেখি আর খাদিমা আছইন, তে আমার এখন খাদিমা দিলে যুদ্ধের সময় তো অনেক মানুষ হয়ে গেছে, সাহাবায়ে কেরাম, রানতে কিছু কষ্ট, আমার এখন দায়িত্ব।" ওখান লইয়া তাইন আইছে। এদিকে আলী রাদিয়াল্লাহু ঘর থাকি রাগ করি গেছে। যখন রাগ করি গেছেন কি, আল্লাহর নবী খরইয়া আইছেন বাড়ি। আইয়া কইছেন, "ও ফাতেমা, তোমার স্বামী কোথায়?" বলে, "তাইন তো রাগ করি বাড়ি গেছেন। তাইন তো গেছে গেছে মসজিদে, জানালার মধ্যে, তার মসজিদের বাইরে তার মধ্যে শুয়ে আছে।" কইছেন, "আলী, উঠো, ঘরর মধ্যে আও। ইতা কাজ কামর লাগি মানুষ লাগতো নায়, খাদিমা লাগতো নায়। কিতা আমল দিলে শুনো, মা বোন অকল। তাহলে কাজ কামর লাগি ঘরো মাইর লাগি যায়। স্বামীর কথা মানইন না, দুই তিনজন মেটিন একখান হয়ে গেলে কাম হয়ে গেছে।" আল্লাহর নবী, বিশ্বনবী, রহমাতুল্লিল আলামিন, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু কইন, "আলী, আলী রে, চিন্তা করিও না। তুমি দেখরায় তোমার স্ত্রী কষ্ট করবা, কাজ কাম করতে কষ্ট হইব। না রে আলী, না, না, আইজতে কাজ কাম করা কষ্ট হইছে না। আমি একটা তোমারে একটা আনে আমল, একটা আমল শিখাইয়া দিমু, বাতাইয়া দিমু। যদি আপনার স্ত্রী, আমার মেয়ে এই আমলটা করতা পারইন, তাইলে আপনার যত পাহাড় পরিমাণ কাজ কাম মহান রব্বুল আলামিনে কুদরতিভাবে সহজ করি দিলাইবা।" সুবহানাল্লাহ। প্রশ্ন আইতে পারে, "হুজুর কিতা? আমলটা কিতা? ব্যাপারটা, আমলটা কিতা? কও তাড়াতাড়ি।" আল্লাহর বিশ্ব নবী রহমাতুল্লিল আলামিনে ফরমাইন, "আলী, পাঁচ ওয়াক্ত নামাজের পরে সুবহানাল্লাহ, সুবহানাল্লাহ 33 বার পড়বা।" সুবহানাল্লাহ। পাঁচ ওয়াক্ত নামাজের পরে সুবহানাল্লাহ 33 বার, আলহামদুলিল্লাহ 33 বার, আল্লাহু আকবার হইল 34 বার। যদি কোনি বান্দিয়ে পাঁচ ওয়াক্ত নামাজের পরে এই আমলটা করতে পারে, তার ঘরের মধ্যে কোনো অশান্তি থাকতো না। সুবহানাল্লাহ। বিশ্বনবী রহমাতুল্লিল আলামিন ফরমাইন, ও দুনিয়ার ইমানদার মুমিন বান্দারা, ঘরের মধ্যে গেলে খালি অশান্তি আর অশান্তি দেখা যায়। আইজ থেকে কোনো অশান্তি হইতো নায়, স্বামীও তোমার প্রতি অসন্তুষ্ট হইতো নায়, অসন্তুষ্ট হইতো নায়। যদি তুমি পাঁচ ওয়াক্ত নামাজ পড়িলাও, পাঁচ ওয়াক্ত নামাজের পরে যদি সুবহানাল্লাহ 33 বার, আলহামদুলিল্লাহ 33 বার, আর আল্লাহু আকবার 34 বার পড়িলাও, বিশ্বনবী রহমাতুল্লিল আলামিনে ফরমাইন, হাদিস শরীফের মধ্যে আইছে, তার ঘরের মধ্যে যত অভাব অনটন আছে, অশান্তি আছে, সব অশান্তি কুদরতিভাবে আল্লায় মিটাইয়া দিলাইন। সুবহানাল্লাহ। আপনার আমার মা বোন তৈরি তারা পাঁচ ওয়াক্ত নামাজ পড়তা, স্বামী ডাকে, "এই, খানিটা লইয়া আয়।" হুসাইন, ইতা স্বামী, ইতা স্ত্রী বা ইতা নি জান্নাত, তোরা সহজ নি। স্বামীর পাওর তলে জান্নাত। খেদমত স্বামীরও করতা, সাপ্তাহিক কাজ কাম করো স্বামী। আস্তা আস্তা দোকান ধরিয়া দেইন। তারা খেদমত করতা না নি? আপনারা মা বোন ইতাত নাই। যাই হোক, একটা আমল বাতাইয়া দিলাম মা বোন অকলর লাগি। ও একটা আমল করো। তো ও যত কাজ কাম আছে করো, ইতা সহজ হইছে। কারণ বিশ্বনবী রহমাতুল্লাহ আলাইহি ফরমাইন, "তোমার খাদেমা লাগতো নায়। ও ফাতেমা, তোমার খাদেমা লাগতো নায়। আইজ থাকি তুমারে একটা আমল দিলাম, যুদি তুমি ই আমলটারে করতায় পারো, তে কিয়ামত পর্যন্ত যত মানুষ অইবা, সব সাহাবায়ে কেরাম অইলা, ঘরর মধ্যে যত অশান্তি আছে, ঘরর মধ্যে যত কাজ বেশি আছে, ইতা আল্লায় কুদরতি ভাবে সহজ করি দিলে। সুবহানাল্লাহ কইতা নানি আপনারা? জোরে করি কইন না সুবহানাল্লাহ। আপনার আমার মা বইন ইনশাআল্লাহ করবায় তো? কইমু গিয়া বাড়িতে। হুজুরে কইয়া একটা হাদিসর মধ্যে পাইছইন, যুদি কুনু পাঁচ ওয়াক্ত নামাজ পড়িলে, কারণ হাদিস একটা আছে, পাঁচ ওয়াক্ত নামাজ পড়লে অভাব অনটন আল্লায় দূর করি দিলে, অশান্তিও দূর করি দিলে, ঘরর মধ্যে আল্লায় কুদরতি ভাবে একটা বরকত দান করে। কিন্তু আপনার মা বইনর মধ্যে ইতা নাই। স্বামীর কিলা খেদমত করা লাগে, স্বামীর কথা যে মানা লাগে, ইতা নাই। সেং, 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 খালি সেং, সেং, সেং। আফসোস লাগে, কিয়ামতর ময়দানেও স্বামী যদি জান্নাতি অয়, স্ত্রী জান্নাতি, স্বামী জাহান্নামী অয়, তুমি জাহান্নাম। কারণ ইহকাল পরকালে তুমার অইলো সাথী নাই। এর কারণে স্বামী অকলর খেদমত করবা, স্বামীর কথা মানবা, মা বইন অকলে কইবা, আর অউ ছোট আমল একটা করবা। কারণ একটা ছোট আমল করে ফায়দা আছে না নাই? মাতইন না দেখি আপনারা, কথা বুঝা যায় তো আমার? কথা তো বুঝা যায়, কুনু সমস্যা নাই। কইরা বিশ্বনবী রহমতুল্লাহ ফরমাইন, ঘরর মধ্যে যত অভাব অনটন অউক, ঘরর মধ্যে যত অশান্তি অউক, ঘরর মধ্যে যত কাজ কাম অউক, টেনশনর কুনু কারণ নাই, টেনশনর কুনু কারণ নাই। যুদি ছোট্ট আমলটা করতায় পারো, এই ছোট্ট আমলটা করতায় পারো, কিয়ামত পর্যন্ত যত তুমার কাজ কাম অউক, আল্লায় কুদরতি ভাবে ইটা বাট্টি করি দিলে, সহজ করি দিলে। সুবহানাল্লাহ, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। যাই হোক, আমি হিদিকে যাইতাম না, আমি একটা আয়াত পড়ছি, আশিকে রাসূল। আজকে আমার বিষয় অইলো আশিকে রাসূল। নবীর যে আশিক দাবি করি আপনার, ওটার উপরে আয়াত একটা পড়ছি, হাদিস একটা পড়ছি। আয়াত এবং হাদিসরে সামনে রাখিয়া কয়েকটা কথা কইমু ইনশাআল্লাহ। وما توفيقي إلا بالله، عليه توكلت وإليه أنيب। আল্লাহ পাক রব্বুল আলামিন কইরা, قل إن كنتم تحبون الله، قل إن كنتم تحبون الله, যুদি তুমি আমার এই নবীরে মহব্বত করো, আল্লাহরে মহব্বত করো। সুবহানাল্লাহ। ওই এক কথা শেষ, বাকি এটি তর্জমা বালা। নবীরে মহব্বত করো, কারে মহব্বত করো, ওইগুলো মাতইন না দেখি আপনারা। আল্লাহ না, ফিরা কি করি আপনার সামসামি করিয়া লইয়া যাইতে গিয়া আল্লাহ নবীর আশিক দাবি করিতে কাম অইতো না। আপনে আমার তো ইতা নাই। আপনার আমার দুনিয়ার মধ্যে আল্লাহ পাক রব্বুল আলামিন কয়দিন লাগি পাঠাইছইন, আপনে আমি আছি এখন জেল, জেল খারাপ করতে। প্রশ্ন করতাম কিভাবে জেল? একটা হাদিসর মধ্যে আছে তো, মুমিনর লাগি দুনিয়া অইলো জেলখানা। মুমিনর লাগি দুনিয়া কি? মাতইন না দেখি আপনারা, কথা বুঝলে তো মাততাম। মুমিনর লাগি দুনিয়া অইলো জেলখানা, অর্থাৎ জেল। আর কাফির অকলর লাগি বেহেশত। বিস্তারিত আলোচনা করমু ইনশাআল্লাহ। কিভাবে একটা হাদিসর মধ্যে পাওয়া যায়। قال النبي صلى الله عليه وسلم، الدنيا سجن المؤمن وجنة الكافر। দুনিয়া অইলো মুমিনর লাগি জেলখানা, আর কাফির অকলর লাগি বেহেশতখানা। আপনার আমার যে বিয়া দি, বিয়া দি অয়, সমাজর মধ্যে যে বিবাহ অয়, বিয়া অয়, বিয়ার প্রথম দিন কিতা শুরু অয়? জাঁকজমক শুরু অয়, গান বাজনা শুরু অয়। প্রথম দিন অইলো গান বাজনা শুরু অইলে তার ভিতর থাকি একেবারে খারাপ ভাব ইত্যাদি ওটা বের অইবা। আপনার আমার বিবাহর দিন যে যা কিছু আয়োজন করা হয়, খানা যা কিছু আয়োজন করা হয়, কেনে আয়োজন করা হয়, যে বেটা আপনার কিতা কইন আমরা সিলেটি ভাষায়? দামান। দামানে খাওয়ার লাগি তা আয়োজন করইন নি না, দামানর লগে যে যারা সাথে থাকইন তারার লাগি, তারার লাগি না নি? ইদিন দামানে কিন্তু খায় না। ইদিন দামানে খালি চায়, মনে মনে ভাবে, কল্পনা করে, আজকে আমার খাওয়ার না, আজকে খাওয়ার আমার জন্য নায়। কারণ ভবিষ্যতে এই বাড়ির মধ্যে যত মুরগি আছে, সমস্ত মুরগির রান আমার পেটর মধ্যে আইয়া হামাইব। ঠিক তেমনি ভাবে আল্লাহ পাক রব্বুল আলামিন গোটা দুনিয়ার মুমিন, মুমিন মুসলমানরে কইন, দুনিয়ার জিন্দেগির মধ্যে কষ্ট করিয়াও কিয়ামতর ময়দানো আমি আল্লাহ পাক রব্বুল আলামিন জান্নাতের মধ্যে তুমরারে মুরগর রান খাওয়াইমু, জান্নাতে মানুষের মুমিনর লাগি। সুবহানাল্লাহ। দুনিয়ার জিন্দেগির মধ্যে কষ্ট করিয়াও জান্নাতর মধ্যে মুরগর রান খাবাইমু রে। হিনো আফসোস করিও না যে আজকে আইলাম আমি ফাগড়ি টাগড়ি লাগাইয়া খাইতাম, আজকে খাওয়ার দিন তুমার নায়, ভবিষ্যতে এই বাড়ির মধ্যে যত মুরগি আছে তুমার পেটর মধ্যে হামাইবে, কারণ কল্পনা রাখছো। তাহলে মুমিন, পরিপূর্ণ মুমিন অও, কিয়ামতর ময়দানো আল্লাহ পাক রব্বুল আলামিন তুমারে জান্নাতবাসী করবা। জান্নাতো যাওয়ার পরে তুমার যা চাইবে তা খাইতে পাইবে। সুবহানাল্লাহ। জান্নাতর মধ্যে তুমি যা চাইবায় তা পাইবায়। মুরগির রান চাইছো, ওই আটরায়, আপেল দেখছো, আঙ্গুর আপেল দেখছো, সামনে পড়ি গেছে, নিয়ত করছো, আল্লাহ কুদরতি ভাবে সামনে দিয়ে দিছে। আল্লাহু আকবার কবিরা। যাই হোক, একজন মানুষ পানি আইল, বিরাট পানি আইল, পানি আওয়ার পরে এটা আপনার জাল ধরছে, পানি ফুটবে যার, মাছ ধরের, ঘটনা কোনো মাছ, বড় মাছ এটা বাড়ি মারিচ্ছে। তার অন্তরের মধ্যে আইল, বড় মাছটা দিয়ে লাগিস তো। আর এইদিকে বৃষ্টি দের, তরফ দের, ডাক দের, তার অন্তরের মধ্যে আইল, অন্তরের মধ্যে ওখান আর যে বড় মাছটা যে আমার জালের মধ্যে লাগিস তো, অন্তরে খুশি না নি? এদিকে বৃষ্টি দের, মেঘ বৃষ্টি দের, খুব কষ্টর মধ্যে আছে, খুব কষ্টর মধ্যে থাকিয়া মনে মনে ভাবের, আমার জালের মধ্যে যদি বড় মাছটা লাগি যায়, তে যত কষ্ট হোক না কেন, ডাক ডুক বৃষ্টির পানি, বৃষ্টি আমার শরীরের মধ্যে লাগতে আছে, আমার কোনো কষ্ট কারণ নাই, কষ্ট নাই। রব্বুল আলামিন আমার একটা মাছ দিল, তাহলে আমার সব দুঃখ কষ্ট দূর হইয়া যাইব, সব কষ্ট দূর হইয়া যাইব, তার একটা মাছ লাগে, তার মনে রাখো নাই। আল্লাহ পাক রব্বুল আলামিনে কইন, ও দুনিয়ার ইমানদার মুমিন বান্দারা, দুনিয়ার জিন্দেগির মধ্যে তোমরা কষ্ট করিয়াও অপেক্ষা কররায় যে ওটা খাইতায়, তোমরা টেনশনের কোনো কারণ নাই। জান্নাতের মধ্যে আমি আল্লাহ পাক রব্বুল আলামিন তোমরা যা চাইবায় তা আমি আল্লাহ দিমু। সুবহানাল্লাহ। মাশাআল্লাহ। জান্নাতের মধ্যে তুমি যা চাইবায় তা কে দিবা? জান্নাতের যা চাইবা কে দিবা? জান্নাতের যা চাইবা আল্লাহ তাআলা। হাদিস শরীফের মধ্যে আছে, এক ব্যক্তি, একজন কালো সাহাবী, একজন কালা সাহাবী, আল্লাহর নবী বিশ্ব নবী রহমাতুল্লিল আলামিনের দরবারে কইল, ও গো আল্লাহর নবী, বিশ্ব নবী রহমাতুল্লিল আলামিন, বিশ্ব নবী রহমাতুল্লিল আলামিন, আমারে আল্লাহ জান্নাত দান করবানি। কালা সাহাবী, যার নাম হইল সাদ সাহাবী রাদিয়াল্লাহু তাআলা। বিশ্ব নবী রহমাতুল্লিল আলামিন, ও বিশ্ব নবী গো, আমারে কাইল কিয়ামতর ময়দানো আল্লাহ পাক রব্বুল আলামিনে জান্নাত দান করবানি নবীজি। বিশ্ব নবী রহমাতুল্লিল আলামিনে কইন, তোমার ভিতরে যদি ইমান থাকে আর ইমান লইয়া যদি ইমান লইয়া কবরর মধ্যে যাইতে পারো, টেনশনর কোনো কারণ নাই, টেনশনর কারণ। আল্লাহ পাক রব্বুল আলামিন তোমারে জান্নাত দান করবা। সুবহানাল্লাহ। কালা সাহাবী সাদ সাহাবী রাদিয়াল্লাহু তাআলা কইরা, ও বিশ্ব নবী, আমি তো কালা সাহাবী, আমারে আল্লাহ জান্নাত দান করবা। বলে, জান্নাত দান করবা। তোমার ভিতরে যদি ইমান থাকে, তাহলে জান্নাত দান করবা। তখন সাদ সাহাবী রাদিয়াল্লাহু তাআলা আনহু জবাব দেন, ও আল্লাহর নবী, বিশ্ব নবী রহমাতুল্লিল আলামিন, তাহলে মানুষে আমারে দাম দেয় না কেন? খুব ভালো করে শুনবা, গভীর মনোযোগ লক্ষ্য করে শুনো। পর্দার আড়ালে অত্যন্ত শ্রদ্ধেয় মা বোনেরা, লক্ষ্য করে শুনো, লক্ষ্য করে শুনো। আল্লাহর নবী, বিশ্ব নবী রহমাতুল্লিল আলামিন ফরমাইন, ও সাহাবী, কালা সাহাবী, টেনশনর কারণ নাই, টেনশনর কারণ। তোমার ভিতরে যদি ইমান থাকে, আর ওই ইমান লইয়া যদি কবরর মধ্যে যাইতে পারো, তাহলে মহান রব্বুল আলামিনে তোমারে জান্নাত দান করবা। বড় করে কইতে হইবা সুবহানাল্লাহ। তখন সাহাবী ডাক দেয়, ওই সাদ সাহাবী রাদিয়াল্লাহু তাআলা আনহু কয়, আল্লাহর নবী গো, তাহলে মানুষে আমারে দাম দেয় না কেনে? খুব খেয়াল করি শুনো, হাদিসটা খুব কেমন মহব্বত আলে সাহাবায়ে কেরাম, সাহাবায়ে কেরাম নবীর প্রতি কেমন মহব্বত আছে, আর আপনার আমার প্রতি, আপনার আমার অন্তরের মধ্যে কতটুকু মহব্বত আছে। সাহাবায়ে কেরামের জিন্দেগি খুললে দেখা যায়, বাস্তব একটা ঘটনা সাহাবায়ে কেরামের জিন্দেগি খুললে দেখা যায়, সাহাবায়ে কেরামের ঘটনা। কেমন মহব্বত, কেমন আশিকে রাসূল। আপনি আমি আশিকে রাসূল দাবি করি, কিন্তু আশিকে রাসূল যে নবীর সুন্নত নাই, নবীর আশিক রাসূল দাবি করি, নবীর প্রতি, নবীর বিরুদ্ধে কথা কয়, আপনার আমার অন্তরর মধ্যে থাকে, কুনার মধ্যে, মসজিদর কুনার মধ্যে বসিয়া কোরআন তেলাওয়াত করি, জিকির করি, কিন্তু নবীর বিরুদ্ধে যে মাতলো, তার বিরুদ্ধে কথা কইলো, কিন্তু সেই নবীর বিরুদ্ধে কথা কওয়ার কারণে তুমার পক্ষ অইলো, তুমার হক অইলো, তার বিরুদ্ধে তুমি কথা কওয়া, ইতা নাই। যাই হোক, আল্লার নবীর সাহাবী কইন, সাদে সরবি রাদিয়াল্লাহু তাআলা কইন, "ও বিশ্ব নবী, আমারে যে আল্লায় জান্নাত দান করছে, মানষে আমারে দাম দেয় না কেনে? আমারে মানষে দাম দেয় না কেনে? সম্মান করে না কেনে?" বলে, "কিতা অইছে? ঘটনা খুলিয়া কও, ঘটনা খুলিয়া কও, তুমার কিতা অইছে?" বলে, "ও আল্লার নবী, বিশ্ব নবী, রহমাতুল্লিল আলামিন, আমি অইলাম মদিনার সবচাইতে গরিব সাহাবী। আমি গরিব মানুষ, এদিকে আমি বিশ্রী কালা, কালা, কালা। মদিনার সবচাইতে অইলো গরিব সাহাবী অইলাম আমি। এদিকে আমি কালা, ঠুট মুটা, নাক চেপটা। আমারে কুনু মানষে, যে কুনু মানষর বাড়ি বিয়ার প্রস্তাব, বিবাহের প্রস্তাব দিলে কুনু মানুষ রাজি অয় না। তাইলে তো আমারে মানষে দাম দিতো, তাইলে তো আমার প্রতি মানষে সন্তুষ্ট থাকলো নে, আমার বিবাহের প্রস্তাবরে সে রাখলো নে।" বিশ্বনবী কইন, "কিতা কইলা? তুমারে মানষে দাম দেয় না?" বলে, "ও নবীজি, অনেক জাগার মধ্যে আমি বিবাহের প্রস্তাব দিলাম, বিবাহের প্রস্তাব দিলাম। আপনার আমার সমাজর মধ্যে আছে যারা ধনী মানুষ, গরিবর প্রস্তাব যদি ধনীর মানষর বাড়ি লইতে যায়, তারে ঠেকাইয়া দিলায়, কথা ঠিক না ঠিক? অনেক মানুষ আছে লুভি, অনেক মহিলা অকল আছে লুভি। দামান যদি আপনার সৌদি আরবে, লন্ডনি অয়, তে কাম অইগেছে, দেও দেও হরাও, আছইন না নি ইলা?" সাহাবায়ে কেরামর জিন্দেগি খুললে দেখা যায়, সাদে সরবি রাদিয়াল্লাহু তাআলা আনহু যখন বিশ্বনবী রহমাতুল্লাহ দরবারে কইন, "ইয়া রাসূলুল্লাহ, আমি যখন, আমারে আল্লায় জান্নাত দান করবা, তে আমারে মানষে সম্মান করে না কেনে, শ্রদ্ধা করে না কেনে, সম্মান করে না কেনে?" কিতা অইছে, কিতা অইলো, আমার সমস্যা? অনেক মানষর বাড়ি আমি দাওয়াত, আমি বিবাহের প্রস্তাব দিলাম, বিয়ার প্রস্তাব দিলাম, কেউ তো আমার প্রতি রাজি অয় না। আমি এদিকে কালা সাহাবী, ঠুটো মুটা, নাকও চেপটা, ইবা গরিব, মদিনার সবচেয়ে গরিব সাহাবী অইলাম। আল্লার নবী অন্তরর মধ্যে খুব দুঃখ লাগলো, কইলা, "ও সাদে সরবি, যাও, মদিনার সবচেয়ে ধনী সাহাবী আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা আনহু, তার মতন একমাত্র একটা মেয়ে, এত সুন্দরী একটা মেয়ে, মদিনার মহিলা অকলে তার লকব দিছইন হুরে মদিনা।" সুবহানাল্লাহ, জোরে করি কইতা, সুবহানাল্লাহ। ওয়াজ যদি আপনার হানা না কইতে, ওয়াজর লজ্জত মজা লাগে না। হানা কইতে অইবো। আমি যত মাহফিলো যাই, হানা না কইলে ভালা লাগে না। এত কষ্ট করি আপনারা যদি হানা সুবহানাল্লাহ, আলহামদুলিল্লাহ না কইন, তে মজা লাগতো কিলা ওয়াজো, আর লজ্জত লাগতো কিলা, আমারও পুরা অন্তরর মধ্যে গেঁথতো কিলা। আপনার আমার অউ নিয়তে আইতাম যে, ই যতটা ঘটনা কইবা, যতটা হাদিস কইবা, হাদিস শরীফ কইবা, আলোচনা করবা, কিন্তু অন্তরর মধ্যে একটা লইয়া যাওয়া। ইতা হাদিস থাকি, ইতা কোরআন থাকি, ইতা আপনে ইবরত হাসিল করতাম, শিক্ষা লইতাম। আপনে আমি খালি আই, আবার যাও, আবার যাও। যে এক ব্যক্তি খালি নমাজো আয়, তিন ব্যক্তি গেছে নমাজো, ইমাম সহ তিনজন। দুগে করতে কয়, "এই, ইবা আছে না নমাজো?" আর ওগে করে, "তুই মাতছ নি?" ইমাম করতে দিওগু নমাজ অইছে না। তে আমরা হতা ইমানদার অই গেছি। মন গড়া হিদিক সিদিক থাকি না। গভীর মনোযোগ। যুবক ভাইয়েরা, বৃদ্ধ বাবারা, পর্দার আড়ালে অত্যন্ত শ্রদ্ধেয়া মা বোনেরা, লক্ষ্য করি শুনো, লক্ষ্য করি শুনো, ভালা করি বুঝো। আল্লার নবী সাহাবী হযরতে সাদ সালামি রাদিয়াল্লাহু তাআলা আনহু কইন, আল্লার নবী গো, দুইওটাউ তো আমার লাগি উল্টা অই গেছে। বলে, কিলা? মদিনার সবচাইতে গরিব সাহাবী অইলাম আমি, আর আমার হউর বাড়ি, শ্বশুর বাড়ি মদিনায় সবচাইতে ধনী। ব্যতিক্রম না। মদিনার সবচাইতে ধনী অইলা তাইন, এবং সবচাইতে গরিব অইলা তাইন। সাদে সরবি, আর সবচাইতে ধনী অইলো তান শ্বশুর বাড়ি। উল্টা। ও আল্লার নবী, বিশ্বনবী রহমাতুল্লিল আলামিন, আমি অইলাম সবচাইতে কালা সাহাবী, আর আমার স্ত্রী সবচাইতে, মদিনার সবচাইতে সুন্দরী। দুইওটা উল্টা। সাহাবায়ে কেরাম, বিশ্বনবী রহমাতুল্লিল আলামিনে কইন, "সাহাবী, তুমি টেনশনর কুনু কারণ নাই, উল্টা কুনু সমস্যা নাই, ইটা আমি দেখমু। আমি এই নবীয়ে পাঠাইলাম, তুমি যাও, যাও, যাও। আব্দুর রহমান ইবনে আউফর বাড়ির মধ্যে যাও, গিয়া কইবা, আমি নবীয়ে তুমারে পাঠাইছি বিবাহর প্রস্তাব লইয়া।" আল্লার নবী সাহাবী সাদ সালামি রাদিয়াল্লাহু তাআলা আনহু বিশ্বনবী রহমাতুল্লিল আলামিনের কথা শুনিয়া রওয়ানা অইলা। আব্দুর রহমান ইবনে আউফর বাড়ির মধ্যে রওয়ানা অইগেছইন। বাহির থাকি গিয়া প্রথমে দরওয়াজার টুকা দিয়া সালাম করছইন, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" ভিতর থাকি আওয়াজ অইলো, "কে?" বলে, "আনা সাদ সালাবি, আমি অইলাম আল্লাহর নবীর সাহাবী সাদ সালাবি রাদিয়াল্লাহু তাআলা আনহু।" কেনে আইলে আমার বাড়িত? একজন মানুষ যদি আমার বাড়িত, নতুন কুনু বাড়ির মধ্যে যাই, প্রথমে সালাম করতাম, এমনে মন গড়াইয়া কইতাম, "ও, হমুক বাড়িত আছো নি?" প্রথমে গিয়া সালাম দিতাম। সালাম দিয়া, কাবলা সালাম বাদা কালাম। সালাম দেওয়ার পরে কইতাম, "হমুক ঘরো আছো?" তো সাহাবী সাদ সালাবি রাদিয়াল্লাহু তাআলা আনহু ঘরো গিয়া কইলা, আব্দুর রহমান বিন আউফরে কইলা, "আমি তো আইছি আপনার মেয়ের বিবাহের প্রস্তাব লইয়া, বিবাহের প্রস্তাব লইয়া আইছি।" বলে, "হয়তো হোসাই উল্টা। ই দেখি তুমি কালা, মদিনার সবচাইতে গরিব, তুমার টুটো মুটা, নাকও সেফটা, ই দেখি কালা জাক্কা। না, না, আমার মেয়ে তুমারে যে বিবাহ দিতাম না।" আপনারা সমাজর মধ্যে আছইন পার্টি, দামান কিছু কালা অইগেলে, লন্ডনি দামান অইগেলে কালা অইগেছে, বিদেশি দামান অইগেলে দিলেই লোভে পাপ আর পাপে মৃত্যু। আমরার গেছে অনেক গরিব পার্টি আছে, লন্ডনি আমেরিকানি দামান দেখিয়া দিলাইছে, পরে গিয়া দেখা যায় ইটা কয়েকদিন খারাপ অইগেছে, তছনছ অইগেছে, ধ্বংস অইগেছে। লোভে পাপ আর পাপে মৃত্যু, কারণ হাদিস আছে, যদি লোভ করো, তে ক্ষতি আছে। যাই হোক, সাহাবী যখন আল্লাহর নবী, হযরতে আব্দুর রহমান ইবনে আউফর দরবারে গিয়া কইলা, "আমারে রহমাতুল্লিল আলামিনে পাঠাইছইন, আল্লাহর নবীয়ে পাঠাইছইন আমারে বিবাহের প্রস্তাব লইয়া।" বলে, "কার বিয়া?" বলে, "আমার লাগি।" বলে, "যাও আমার বাড়িতে, অত বড় সাহস, তুমি ধনী বাড়িত উঠি গেছো।" কিন্তু আব্দুর রহমান ইবনে আউফর মেয়ে কিন্তু আল্লাহওয়ালা মানুষ আছে, মহিলা খুব আল্লাহওয়ালা মানুষ। তাইন ঘরর হের থাকি হুনিছে, অন্য ঘর থাকি হুনিছে। সাহাবী গেছইন গিয়া, দাবাইয়া দিলাইছইন আব্দুর রহমান বিন আউফে। হঠাৎ তাইন মেয়ে আইছে, মেয়ে কয়, "আব্বু, তুমার তো মনে হয় জান্নাত ক্যান্সেল অইগেছে আব্বু, আব্বু গো, তুমার মনে হয় জান্নাত ক্যান্সেল অইগেছে।" বলে, "মা, কিতা অইছে?" বলে, "তুমার জান্নাত ক্যান্সেল, কারণ হাদিস কোরআন শরীফর মধ্যে আইছে, ওয়াদাল্লাহুল হুসনা।" আল্লাহ তাআলা ওয়াদা করছইন, প্রত্যেক সাহাবী লাগি মহান রব্বুল আলামিনে জান্নাত দান করবা। সুবহানাল্লাহ। তুমার জান্নাত ক্যান্সেল। কিতা অইছে? বলে, একজন সাহাবী আইছইন নি তুমার দরবারে? বলে, "আইছে।" বলে, "কেনে আইছইন জানো তুমি?" কেনে জানো তো? বলে, "কেনে আইছইন?" বলে, "বিবাহের প্রস্তাব লইয়া।" বলে, "তুমি কিতা কইছো?" বলে, "আমি দাবাইয়া দিলাইছি।" বলে, "না, ও আমার প্রাণের আব্বু, তুমার বিরুদ্ধে কোরআনের আয়াত নাজিল অওয়ার সম্ভাবনা আছে গো আব্বা।" বলে, "কিতা অইছে? ব্যাপারটা কিতা আমারে একটু খুলিয়া কও।" বলে, "তাইন তো অত ধনী বাড়িত, গরিব মানুষ, সাহস থাকতো নায় আওয়ার, নিশ্চয় তানরে কেউ পাঠাইছে।" বলে, একজন ধনী মানুষ, ধনী বিল্ডিংআলা মানুষ, গরিব মানুষ, ফকির, হামাইতে অইলে আগে দারোয়ানরে কইয়া হামাইবো না নি? তে আল্লাহর নবী সাহাবী বুঝইন না, বাস, তের বাদ। আল্লাহর নবী কইলা, "ঠিক আছে।" হযরত আব্দুর রহমান আউফে কইলা, "ঠিক আছে।" মেয়ে ডাক দিয়া কইলো, "আব্বু, আমি বিবাহের মধ্যে রাজি অইগেলাম।" সুবহানাল্লাহ। আর বিস্তারিত বাদে কইবা। আব্বা কইন, "ও মেয়ে, তুমি যদি তুমার স্বামীরে একটা নজর, সাহাবীরে দেখতায়, সাদে সালামিরে দেখতায়, যদি একটা নজর দেখতায়, তাইলে কুনুদিন তুমি তান সাথে সংসার করার লাগি রাজি অইলায় না অনে।" দেখতে অইবো সাহাবী, আপনার আমার সমাজর মধ্যে খালি বিদেশি দেখলেও দিতাম না, মুত্তাকি পরহেজগার দেখতে অইবো, তাকওয়াবান যেটা দেখো, তাকওয়া, ডর এবং ভয়, নমাজি আছে নি ছেলেটা, কথা দেখিয়া দিও, মা বইনরে কইলাম, খুব খেয়াল করবা। সাহাবায়ে কেরামর জিন্দেগি কইলে, সাহাবী কেমন প্রতি নবীর মহব্বত, নবীর প্রতি তো মহব্বত থাকে, কেমন আছে রে? আর একটা হাদিস আছে, "لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين।" অতক্ষণ পর্যন্ত মানুষ পরিপূর্ণ মুমিন অইতে পারে না, যতক্ষণ পর্যন্ত মানুষর নিজের বিবি, স্ত্রী, সন্তান সব থাকি আমি নবীরে বেশি মহব্বত না করছে। যাই হোক, আমি দিতাম না, আগে উল্টা করবি। তে কওয়াত আছলাম, মায়ে ডাক দিয়া কইন, "বাবা, তুমার বিরুদ্ধে কোরআনের একটা আয়াত নাজিল অইতে পারে, তুমার সন্তান ক্যান্সেল।" বাপে কইন, "তুমি জানো না গো মা, ই সাহাবীরে যদি তুমি একটা নজর দেখতায়, স্বামী তো রাখতায় দূরের কথা, স্বামী তো কইতায় দূরের কথা, তুমি তানরে দেখলে তুমি রাজি অইলায় না অনে।" মায়ে কইন, "না।" বলে, "তুমি দেখছো নি মদিনার সবচাইতে গরিব সাহাবী না সাদে সালামি?" তাও শেষ নায়, এদিকে নাক মুটা, নাক মুটা, ঠুট অইলো সেফটা, এদিকে গরিব কালা। তুমি অত মদিনার সবচাইতে সুন্দরী মহিলা, কিভাবে তুমি রাজি অইলায়? আল্লাহর বান্দিয়ে ডাক দিয়া কয়, "ও আব্বু, কালা অওয়ার কারণে দুনিয়ার লাভ ললসা কম থাকবো, দুনিয়াবি মায়া কম থাকবো, গরিব অওয়ার কারণে লোভ থাকতো নায়, লোভ থাকতো নায় গো আব্বা।" এভাবে যখন মেয়েটায়, আল্লাহওয়ালি মেয়েটায় যখন বাফরে বিবাইলো, বুঝাইয়া রাখলো, বুঝাইয়া কইলো, "ও আব্বু, তুমি তাড়াতাড়ি যাও, বিশ্ব নবী রহমাতুল্লিল আলামিন দরবারে যাও।" ইয়া কও, "গো আল্লাহর নবী, বিশ্ব নবী রহমাতুল্লিল আলামিন, আমার ভুল অই গেছে, আমারে মাফ করি দেও। এখন আমিও রাজি, বিবাহর মধ্যে আমি রাজি। আমার মেয়েটা যে সুন্দরী মহিলা, মদিনার সবচাইতে সুন্দরী মহিলা যে, আমিও রাজি, আমার মেয়েটা রাজি। তুমি এই মুহূর্তে তুমি বিবাহ তুমি করিয়া দিলাও।" সুবহানাল্লাহ। দৌড়িয়া আল্লাহ আব্দুর রহমান বিন আউফ বিশ্বনবী রহমতুল্লাহ দরবারে গিয়া দেখইন, অউ যে কালা সাহাবী, কালা সাহাবী, হে দরবারো বসা। হুজুরে ওয়াজ করার, নসিহত করার, উপদেশ দিরা, হঠাৎ দেখা যায় ই সাদে সালামি বোনা। হে আব্দুর রহমান আউফে কইন, "ও বিশ্বনবী রহমতুল্লিল আলামিন, তুমি হউ কালা সাহাবী ওরে পাঠাইছো?" বুলে, "ই ব্যক্তি নি কইছে না তুমি পাঠাইছো?" বিশ্বনবী, "আমার ভুল অই গেছে, আমার ভুল অই গেছে, আমারে ক্ষমা করিয়া দেও, মাফ করিয়া দেও। আর এই মুহূর্তে আমিও বিবাহর জন্য রাজি, আমার মেয়েটা যে সুন্দরী মেয়েটা, তাইনও বিবাহর মধ্যে রাজি।" সুবহানাল্লাহ। এটাই হলো নবীর মহব্বত। আপনে আমি আশিকে রসুল দাবি করি, পারমুনি অনো আশিকে রসুল দাবি করি, যেমন নবীর বিরুদ্ধে মাতিছে একটা, তুমি আর মাতি করো, মাথা ধরো। ইলা বলে আশিকে রসুল দাবি করা অইতো না। আশিক কারে কয়? এটারে কয় আব্দুর রহমান বিন আউফ, নবীর প্রতি আশিক, সাদে সালমি রাদিয়াল্লাহু তাআলা আনহু, নবীর প্রতি আশিক। অনেক আরো হাদিস আছে, ইটার সময় নাই, আর কইমু ইনশাআল্লাহ 2 সপ্তাহে নবীর প্রতি মহব্বত, আশিক রসুল সম্পর্কে আলোচনা করবো। তে কওয়াত আছলাম যে আব্দুর রহমান বিন আউফে কইলা, "আমিও বিবাহর প্রস্তাব লইয়া আইছি, আমিও রাজি, আমার মেয়েটাও রাজি।" সুবহানাল্লাহ কইতা না নি? এই মুহূর্তে এখন বিবাহ পড়াইয়া দিলাও, ধনী দেখিয়া দিবা না কোনো সময়। মা বোন ভাই ভাতিজি যারা আছইন, ধনী দেখিয়া দিবা না। ছেলেটা তাকওয়াবান নি, হয়তো ই আল্লাহর বান্দিয়ে কইছে যে আমি কোনো প্রত্যেক সাহাবীরে আল্লাহ ওয়াদা, ওয়াদাল্লাহুল হুসনা, প্রত্যেক সাহাবীরে আল্লাহ তাআলা ওয়াদা করছইন জান্নাত দান করবা। কারণ স্বামী যদি জান্নাতি হয়, আমি তো জান্নাতি অইলে বলতি। কিতা কইন আপনারা? স্বামী জান্নাতি অইলে তাইনও জান্নাতি। তানর ভিতরে এশকে রাসূল, এশকে আল্লাহ আছে। আপনার ভিতরে ইটা নাই, আপনার আমার ভিতরে এশকে দুনিয়া, আপনার ভিতরে এশকে দুনিয়া। যাই হোক, তে কওয়াত আছলাম যে আব্দুর রহমান আউফে কইলা, "বিশ্বনবী, তে বিবাহ আমরা সংক্ষেপে কইলাম, বিবাহ শেষ করিলাম।" বলে, "আচ্ছা, ঠিক আছে, শেষ করি।" এখন বিবাহর লাগি কাবিন নির্ধারিত কথা ই করতা না। আল্লাহর নবী কইলা, "ও সাদে সালমি রাদিয়াল্লাহু তাআলা আনহু, কাবিন অইলো 400 দিরহাম।" সাদে সালমি কইন, "ইয়া, 4 দিরহাম আমার কাছে নাই, 1 দিরহাম নাই, আমি 400 দিরহাম পাইতাম কই?" আল্লাহর নবী, বিশ্বনবী রহমাতুল্লিল আলামিন, ও আল্লাহর নবী, বিশ্বনবী রহমাতুল্লিল আলামিন, আমার গেছে একটা দিরহাম নাই, তুমি যে কইলা 400 দিরহাম বিবাহর লাগি মোহর অর্থাৎ কাবিন নির্ধারিত করতাম, আমার গেছে তো একটা দিরহাম নাই। টেনশন কারণ নাই, বাকি থাকবো, বাকি থাকবো। সুবহান, কি বাকি নাই? তুমি প্রথমে যাইবায় মদিনার সবচেয়ে ধনী সাহাবী হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু গিয়া কইবা 200 দিরহাম, হযরতে সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহুর কাছে কইবা 200 দিরহাম, হযরতে গরিব সাহাবী হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু তানর দরবারো যাইবা গিয়া কইবা, "আমি বিশ্ব নবীয়ে কইছইন তুমারে 200 দিরহাম দিতাম।" ঠিক আছে, আপনার আমার সমাজের মধ্যে কাবিন নির্ধারিত হয়ে, এখন যদি দেওয়া যায় হক্কুল ইবাদ, দিলাইলাম 5 লাখ টাকা, 7 লাখ টাকা, 10 লাখ টাকা, এখন যে কাবিন দেওয়া যায়, এটা ওয়াজিব, এটা তো আমরা আমি খবরও নাই। কাবিন দিলে 10 লাখ টাকা দিলেন না, 5 লাখ টাকা দিয়া দিলেন, ইগুন অইলো হক, অইলো আপনার মৃত্যুর আগেও আপনার স্ত্রীর হক আদায় করা ওয়াজিব, ওয়াজিব। তো সাহাবিয়ে কিতা করছইন জানেন নি? 400 দিরহাম তাইন দিলা ধরো। আপনে আমি যদি 3 লাখ টাকা কইলে বা 3 লাখ টাকা কাবিন, 5-6 লাখ টাকা অইতে অইব কাবিন। ইগুন যে দেওয়া লাগে তুমার উপরে ওয়াজিব, ইটা খবর আছে নি? এর কারণে তো খুব খেয়াল করতাম। কোরআন ও হাদিসের দিকে দৃষ্টি একবার তাকাইতাম বলে, কোরআনে কিতা কয় আর হাদিসে কিতা কয়। আশিকে রসুল অকল আমরা। যাই হোক, তো কইলা, "তে বিবাহ শুরু করি দিন।" সাহাবী কইলা, "এখন কিতা অইতো?" বলে, "তুমি 400 দিরহাম দাও।" তো সংক্ষেপে কইলাম, আবু বকর রাদিয়াল্লাহু তাআলা দরবারে গেছইন, 200 দিরহাম দিয়া আরো বেশি চাইছইন। হযরতে সালমান ফার্সি রাদিয়াল্লাহু তাআলা দরবারে গেছইন, 200 দিয়া আরো বেশি চাইছইন। হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা দরবারে 200 দিরহাম বেশি দিছইন। এখন কিতা করছইন? বিবাহ কমপ্লিট অইছে তো, তাইন বাজারর মধ্যে গেছইন, গিয়া বাজারর মধ্যে কিতা করতা? সামান টামান কিনতা বিবাহর। এদিকে মদিনার মসজিদর মধ্যে আজান অইতে, "হাইয়া আলাল জিহাদ, হাইয়া আলাল জিহাদ, হাইয়া আলাল জিহাদ।" কে আছো রে সাহাবায়ে কেরাম, বাইরো, বিশ্বনবী রহমতুল্লাহ আলামিন জিহাদর ময়দানো গেছইন। তো সাহাবিয়ে কিতা করছইন? সাদে সালুকি রাদিয়াল্লাহু আনহু, কেমন এশক আছিল, এশকে রাসূল আছিল, অউ ঘটনা দ্বারা বুঝা যায় যে সাহাবিয়ে সাথে আজ যত আপনার দিরহাম আছিল, সব দিরহামরে একত্রিত করিয়া তাইন একটা ঘোড়া কিনছইন, তরোয়ার কিনছইন, আর না, আর আপনার ইয়ো পোশাক কিনছইন আপনার, যুদ্ধর যে পোশাক, যুদ্ধর পোশাক পিন্দিয়া তাইন মাঠো এক দৌড়ে আপনার যুদ্ধর ময়দানো গেছইন। যুদ্ধর ময়দানো গিয়া যুদ্ধ করতে করতে, সংক্ষেপে কইরাম, যুদ্ধ করতে করতে এক পর্যায়ে তাইন শহীদ অই গেছইন। হঠাৎ বিশ্বনবী রহমতুল্লাহ আলাইহি দেখলা এমন একজন ব্যক্তি ঘুমটাওয়ালা, তাইন শহীদ অই গেছইন। সুবহানাল্লাহ। সাহাবায়ে কেরামে কইলা, "অউ ব্যক্তি আমার মনে লর, আমার অন্তরর মাঝে, ইদে অইবা কালা সাহাবী সাদে সালুকি রাদিয়াল্লাহু তাআলা আনহু।" আপনার আমার যদি বিয়া কালকে অয়, আর আজকে অইলো জিহাদর ডাক আটে, দূর হোক। আগে বিবাহর লাই, বাদে পাইমু নি ইটা। বলো না নি? তে একে ডাকবি হচ্ছে খতমে নবুয়ত। খতমে নবুয়তর ডাক অইলো কালকে সিলেট, বড় এক সমাবেশ অইছে সেই মাঠে। এগে নবীরে নবী করিচ্ছে দাবি। এ বুলে নবীরে নে। আমার হাদিস একটা আছে, "আনা খাতামুন নাবিয়্যিন, লা নাবিয়্যা বাদি।" আল্লাহর নবী ফরমাইন, "আমার পরে আর কুনু নবীও নাই।" হে তার গুলাম আহমদ কাদিয়ানি, এ কাফির, কাফির, কাদিয়ানি কাফির। যাই হোক, এর কারণে নবীর প্রতি এশক থাকতো, নবীর প্রতি যদি মহব্বত থাকে, আল্লাহর প্রতি মহব্বত থাকে। কারণ এই হাদিসের মধ্যে আছে, নবী তো নাই, সাহাবায়ে কেরাম নাই, তবে তাবেঈন, আইম্মা মুহাদ্দিসিন কেউ নাই, ওলি আল্লাহ অকল আছইন, উলামায়ে কেরাম আছইন। আল্লাহর নবী ফরমাইন, উলামায়ে কেরামর সাথে থাকিও, ইন্নাল উলামা ওয়ারাসাতুল আম্বিয়া, উলামায়ে কেরাম অইলো নবীগণর ওয়ারিস, নবীগণর উত্তরসূরি। উলামায়ে কেরামর সাথে হাত মিলাও, নবীর হাতের সাথে হাত মিলানি অই গেল। সুবহান। আল্লাহর নবী ফরমাইন, নবীর হাতের সাথে, উলামায়ে কেরামর লগে যদি হাত মিলাও, তে নবীর লগে হাত মিলানি অই গেল। উলামায়ে কেরামর সাথে বুক মিলাও, নবীর লগে বুক মিলানি অই গেল। আর উলামায়ে কেরামর সাথে যদি চলো, তে স্বয়ং নবী যে তরিকায় চলতা, অউ তরিকায় তুমার চলাটা অই গেল। সুবহানাল্লাহ। এর কারণে এশকে রাসূল, আপনে আমি এশকে রাসূল দাবি করমু, ঠিক আছে, তে পরিপূর্ণ যে এশকে রাসূলর যেটা হুকুম আহকাম, তে পরিপূর্ণ পালন করমু তো ইনশাআল্লাহ। আল্লাহ পাক রব্বুল আলামিন সবাইরে নবীর প্রতি আশিক বানাই দেউক। সকলে মহব্বতে কইন আমিন, সুম্মা আমিন। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আগামীকাল 7টার সময় বাউনপুর মাদ্রাসার মধ্যে ছাদ, 7টার সময় বাউনপুর মাদ্রাসার ছাদ ঢালাই অইবো, আপনারা প্রত্যেক জায়গায় সকাল 7টার সময় ছাদ। আর কালকে, আগামীকাল কাইমগঞ্জ মাদ্রাসার চাউল তুলা অইবো। আপনারা প্রত্যেকে 3 কেজি, 4 কেজি বেশ করি, ওই শেষে কেনা চাউল। 7টার সময় সকাল, খেয়াল করবা, মাদ্রাসার ছাদ ঢালাই অইবো, আপনারা প্রত্যেকে দাওয়াত যাইতা। ইস্তেগফার করি, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। أستغفر الله ربي من كل ذنب.